สุด รักกันไว้เถิด เราเกิดร่วมแดนไทย จะเกิดชาติไหนก็ไทยด้วยกัน เชื้อสายประเพณีไม่มีกีดกั้น ทุกคนในนั้นแปลว่าเป็นคนไทย นี่อย่างเพลงเปิ้นบอก นี่ญาติโยม ดังนั้นแล้วเรื่องเนี้ย หรือว่าเหตุก๋ารณ์ตี้เกิดขึ้นเนี้ย เฮาหันหลายๆ อย่าง ตี้เห็นได้ชัดมากที่สุดคืออะไร เห็นถึงความอดทน สอง เห็นถึงการใช้สติปัญญา สาม เห็นถึงใครรักเราบ้าง ใครอยู่ข้างเราบ้าง ใครให้กำลังใจเราบ้าง อันนี้เป๋นต้น เอาละ ขอฮับสายหน้าใหม่เน่อ เจริญพร อ๋อ ศาลากลาง วันนี้สัญญาณชัดเนาะโยม เจ้า ชัดเจนดี ฟังแล้วเป๋นจาใดพ่อง ฟังแล้วอิ่มอกเจ้าค่ะ สังฆทาน ม่วนเนาะ ได้ความฮู้มาจะนักแต๊ เจ้า เดี๋ยวก็หลังไมค์นะเจ้า ได้เลย ได้เลย ฮ้อนก่อ ตะปู๊นฮ้อนก่อ เออ ก่ำลังดีก่อนเจ้า อ๋อ ตังเพนี่เริ่มฮ้อนมาละ แต่ขวายมานี่ ปะโธ่ ตับก็จะแตกอะ เจ้า แต่คืนนี้ก็ฮ้อนเนาะ เมื่อคืนนี้นะ แม่น แม่น แม่นเนาะ เอา อนุโมทนาเน่อ เจริญพร อ้าว ญาติโยมโทรศัพท์มาตักตายหน้าไมค์กั๋นได้เน่อ 082-611-2245 082-611-2245 082-611-2245 เจิญญาติโยมศรัทธาเน่อ ต๋อนนี้เปิดสายหน้าไมค์แล้ว หรือญาติโยมศรัทธาตังหลาย ดังตี้อาตมาภาพ ทู พี เค ได้ประชาสัมพันธ์ไปเบื้องต้นรายก๋าน โทรมาหน้าไมค์ก็ได้ ใผตี้จะติดต่อสอบถามหรือร่วมทำบุญ ถวายภัตตาหารเพลครั้งใหญ่ หื้อกับเณรทั้งโรงเรียนทุกรูป พร้อมกับคณะครู ก็เจิญติดต่อหน้าไมค์หรือหลังไมค์ เบอร์อาตมาภาพตี้หื้อไปตะเจ๊าก็ได้ หรือเบอร์หน้าไมค์ก็ได้ แม้กระทั่งว่าญาติโยมจะทักทายสภาพอากาศ หรือว่าสัญญาณ หื้อก๋ำลังใจ๋พระเณร อาตมาภาพสองต๋น หรืออย่างใดก็ต๋าม ก็สามารถโทรมาหน้าไมค์อู้จ๋าปั๋นก๋ำลังใจ๋กั๋นได้ เบอร์ดังนี้ 082-611-2245 082-611-2245 082-611-2245 เจริญปอนญาติโยมศรัทธา แฟนคลับ แฟนรายก๋าน KFC คนเฒ่าคนแก่ ป้าน้าอา หนุ่มก๋ำ หนุ่มสาว จายญิง บาสกบาสิกา ท่านตังหลายตี้ฟังอยู่ก็สามารถโทรมาเน่อ อาตมาภาพตังหลายก็จะได้ฮับสาย และเป๋นก๋านเช็คว่า อ๋อ สัญญาณตังปู๊นไปเถิงเน่อ สัญญาณตังพี้ชัดแจ๋วเน่อ ฟังแล้วฟีดแบ็ก หรือว่าตี๋กลับมา ญาติโยมฟังเข้าใจ๋เน่อ ใฝ่ความฮู้เน่อ อย่างอั้นอย่างอี้ก็แลกเปลี่ยนเฮียนฮู้กั๋น 082-611-2245 เจิญญาติโยมศรัทธา ฮัลโหล โทรศัพท์มาได้เน่อ ระหว่างตี้เฮารอโทรศัพท์นี่ เฮาก็จะอู้จะเอ่ยกั๋นไปเรื่อยๆ จะเอาปกิณกะต่างๆ มาอู้ แล้วก็สถานการณ์ต่างๆ ในปัจจุบันก็มาอู้มาเอ่ยกั๋น ก็ไปเริ่มโทรกั๋นมาได้เน่อ ศรัทธาญาติโยมตังหลาย เบอร์โทรตุ๊ปีเคเปิ้นได้เกริ่นไปแล้ว เนี่ย ศรัทธาญาติโยม อย่างตี้บอกว่า กู้สิ่งกู้อย่างอะหยังก็ต๋ามนี่ หื้อเฮาเนี่ย ฟังธรรมะ ฟังแล้วหื้อเฮาเนี่ย เอามาพิจารณาเสร็จแล้วก็เอามาปรับใจ๊ในจีวิตของเฮา หรือนำไปปฏิบัติ ธรรมะใดๆ ก็ต๋าม ถ้าเฮาบ่นำไปปฏิบัติ ฟังอย่างเดียวมันบ่เกิดผล บ่เกิดผล บ่เกิดศรัทธาหยังขึ้นมาเลย แต่เฮานำไปปฏิบัติเล็กๆ น้อยๆ ก็ได้ นิดๆ หน่อยๆ อันไหนตี้มันปอเฮาจะนำไปปรับใจ๊ได้ เฮาก็นำไปปรับใจ๊ มันจะเกิดผลดีกับจีวิตครอบครัวของเฮา เพราะฉะนั้นจะไปฟังอย่างเดียว อย่างต้นรายก๋านบอกแล้วว่า ฟังหรือดูอะหยังก็ต๋ามเนี่ย หื้อเฮาย้อนมาผ่อโต๋ของเฮานี่ ว่า อ๋อ บ่าเดี่ยวเฮาปกพร่องอะหยัง อ่ะ ฮับสายก่อน เจริญพร นมั สการ ตั้งแม่ทำบุญกับตุ๊เคมาอั้น เปิ้นบ่ได้โทรหากั๋นเลยกำแล้วกั๋น อ๋อ อันนี้แม่หยังก่อหา แม่บุญเลื่อนนะจ๊ะ อ๋อ แม่บุญเลื่อน แม่นละ ตะมอดกฐินนั่นนี่แต๊ เออ ตี้อาคารกฐินโดยท่านนะจ๊ะ อ๋อ แม่นละ แม่นละ แม่บุญเลื่อน ตี้อยู่สันทรายแม่นก่อ เจ้า อ๋อ นี่จ๋ำได้อยู่ จ๋ำได้หลวงก็แม่ว่า วันนั้นแม่หันในอันตุ๊ ในเนี่ย แม่ว่า เออ เนี่ย กับตุ๊เคเนาะ อ๋อ น่าจะเป๋นได้พ่อง หล่อก็บ่หล่อ ก็เหลือตุ๊แดง เฮาหล่อเหลือตุ๊แดงนะ ตั๋วน้อยๆ อ๋อ อ๋อ ตั๋วบ่น้อยเลย หล่อคนละแบบ หล่อคนละแบบ เออ แล้วแม่บุญเลื่อนสบายดีเนาะ สบายดีจ้ะลูก สาธุ แม่มาเปิดจั๊กพอดีว่ะ อ๋อ ดีละ ดีละ โยมแม่ ก็นี่ก็เปิดเสาร์อาทิตย์ เสาร์อาทิตย์ฟังเน่อ เจ้า แม่ก็ว่า เออ มาเปิดวันเสาร์นี่ ดีละ ดีละ โยมแม่หื้อฮอมกั๋นต๋ามจิตศรัทธาได้เน่อ ทำบุญหื้อลูกพระลูกเณร 100 ต๋นนี่นะ เจ้า เจ้า สาธุเน่อ สาธุโมทนาบุญฮักษา เจ้า เจริญพรแม่บุญเลื่อน อันนี้สันทรายเชียงใหม่ ครับ นี่ เนี่ย ช่วงนี้ตุ๊ปีเค ครับ มีแฟนรายการเก่าๆ ก็ปิ๊กมานักนะ มาผ่อ มาฟัง เมื่อเสาร์อาทิตย์ตี้แล้วเนี่ย โทร ครับ เข้ามา บางคนก็บอกว่า เออ ก่ำลังมาเปิดฟัง เออ ก่ำลังมาหันมาฟัง เนี่ย ก็ประชาสัมพันธ์เลยว่าทุกๆ วันเสาร์วันอาทิตย์ ก็จะมาพบปะกับตุ๊เจ้ายองป่าซ้างสองรูปสองต๋นนี่ ตุ๊ปีเกวัดสะปุงน้อย ตุ๊ปีแดงวัดโมงน้อย สองรูปสองต๋นนี่ก็จะมาเป๋นกู้ท่องกั๋นทุกๆ วันเสาร์ แล้วก็วันอาทิตย์ตั้งแต่เวลา 10 โมง เอ้ย ตั้งแต่เวลา 8 โมงนี่ ขอสุมาอภัย ใค่เลิก ตั้งแต่เวลา 8 โมงเป๋นต้นไปจ๋นเถิง 10 โมงโดยประมาณ 2 วันตวยกั๋น เฮาก็จะได้มาอู้มาเอ่ย นำปกิณกะต่างๆ เอานิทานนิสบอีแซวต่างๆ เนี่ยมาอู้มาเอ่ย หื้อศรัทธาญาติโยมเนี่ยได้ฟังแล้วอย่างมีความสุข แล้วก็ได้สติ ได้ข้อคิดต่างๆ นานาไปตวย เนี่ยก็จะไปลืมหลายๆ ช่องทางเนอะ ศรัทธาญาติโยม จะฟังตางวิทยุ ก็มีเครือข่ายหลายๆ เครือข่าย ตาง 104 ก็ได้ หรือสถานที่ต่างๆ หรือว่าจะผ่อตางสะดวกสบาย ใค่หันหน้าตวย ใค่ฟังตวย ก็ตางโทรศัพท์ เฟซบุ๊ก หรือว่ายูทูบนี่ ช่องยูทูบ ช่องเฟซบุ๊กเนี่ย กดเข้าไปเลยเนอะ ตี้เฟซบุ๊กของตุ๊ปีแดง ตุ๊ปีเค หรือว่าตางของสถานี หรือว่าตางช่องยูทูบนี่ก็ได้ นี่ หลายๆ ช่องทางบ่าเดี่ยวอำนวยความสะดวกศรัทธาญาติโยมเนี่ยได้มาฟังกั๋น เพราะว่าจะได้หื้อละเอกละอ่อนเข้าไปผ่อตวย เนี่ย เป๋นก๋านหื้อธรรมะตี้ประยุกต์ขึ้นมา ส่งเถิงตี้ และใผตี้ผ่อแล้วก็กดไลก์กดแชร์ กดติดต๋ามกั๋นตวยเนอะ ศรัทธาญาติโยม กดไลก์กดแชร์ กดติดต๋ามกั๋นตวย กดไลก์กดแชร์ จะหื้อคนตี้เปิ้นบ่ฮู้ เปิ้นฝูงตี้เปิ้นว่า เออ เปิ้นบ่ฮู้ว่ามีรายก๋านธรรมะตางเดลิเวอรี่ นี่ก็กดไลก์กดแชร์ไป เฮาก็ได้บุญได้กุศลไปตวย เป๋นก๋านเผยแผ่ธรรมะไป นี่ ได้บุญก็ฟังธรรมะก็ได้บุญ กดไลก์กดแชร์ก็ได้บุญแหมทวีคูณขึ้นไป เป๋นบุญตังนั้น ศรัทธาญาติโยม เฮาอู้บ่เก่ง เฮาอู้บ่จ๋าง เฮาไปอธิบายบ่จ๋าง กดไปเลย กดไลก์กดแชร์ อ้าว ผ่อนี่เนอะ เนี่ย เดี๋ยวเปิ้นได้ผ่อได้ เปิ้นได้ธรรมะขึ้นมาก็ เปิ้นก็ได้บุญได้กุศล เฮาก็ได้บุญได้กุศลตวย ครับ 0826112245 0826112245 0826112245 โยมพ่อโยมแม่อันเป๋นตี้ฮักของตุ๊ลูกตุ๊หลาน ตลอดจ๋นเถิงญาติโยมตี้ฟังรายก๋าน ก็เจริญพรได้โทรศัพท์มาอู้จ๋าปันน้ำใจ๋ แบ่งปันน้ำใจ๋หื้อตุ๊เจ้าสองตุ๋น ครับ ได้ฮับเหมือนฝนอันชุ่มชื่นชุ่มใจ๋ นี่ญาติโยมศรัทธาตังหลาย เฮามีน้ำใจ๋หื้อแก่กั๋นและกั๋น นี่อยู่กั๋น ฮักกั๋นแปงกั๋น อยู่กั๋นดี อยู่กั๋นโหนโหมน ก็จะขึ้นเหนือล่องใต้ ถ้าเฮามีน้ำใจ๋ซึ่งกั๋นและกั๋นนี่ พระคุ้มครอง อยู่ไหนไม่กั้นไม่อยาก บ่อดบ่จ๋น ญาติโยมศรัทธา กำอู้กำจ๋าอย่างตี้บอกไป เป๋นยาชโลมใจ๋ เป๋นวัคซีน ตางจิตใจ๋ หื้อแก่กั๋นและกั๋นนะ เวลาญาติโยมศรัทธาเฮาไปอู้ไปจ๋า หรือว่าหื้อก๋ำลังใจ๋อวยพร ในวันเกิดก็ต๋าม วันวาเลนไทน์ก็ต๋าม หรือว่าครบรอบอะหยังต่างๆ เนี่ย ถ้าเฮาไปอวยพรหื้อเปิ้น คนฟังก็ โอ้ย ดีอกดีใจ๋ มีพลัง มีก๋ำลังตี้จะอยู่ต่อไป แล้วก็ชุ่มชื่น มีรอยยิ้มพิมพ์ใจ๋ สดชื่นแจ่มใส แต่ในทางกลับกั๋น ถ้าเฮาไปแจ้งไปด่าไปว่า โอ้ สุมาเต๊อะไอ้ควาย ขอหื้อต๋าย ขอหื้อบ่ได้ผุดบ่ได้เกิด บ่มีกิ๋นบ่มีใจ๊ ต๋ายโวยเน่อ เอี้ย ก็เปิ้นฟังก็ลุบลุบลุบตุ๊กติ๊กติ๊กอะ ญาติโยมศรัทธาตังหลาย ไอ้นั้นมันเป๋นดาบเหมือนกั๋น ถ้าเฮาไปอู้บ่ดีเนี่ย ก็เป๋นดาบฆ่าตึงตั๋วเก่า ฆ่าตึงมิตรภาพ ตัดตึงความสัมพันธ์ ฆ่าตึงคนอื่น แต่ถ้าเฮาอู้ดี เปิ้นก็จะสรรเสริญเยินยอ แล้วก็อนุโมทนาตวยเฮาตุ๊ เตวบุตรเตวดา สิ่งศักดิ์สิทธิ์ตังหลาย เวลาเปิ้นอยู่ข้างเฮาเนี่ย เปิ้นได้ยินได้ฟังแล้วเปิ้นก็จะหอบอุ้ม เปิ้นก็จะคุ้มครอง แล้วก็จะดีอกดีใจ๋ อนุโมทนาสาธุก๋านไปตวยเฮา ดังนั้นจะไปเลยไปละเนาะ กำอู้ ก่อนตี้เฮาจะอู้ เฮาเป๋นนายมัน หลังจากอู้ไปแล้วเนี่ย มันเป๋นนายเฮา ตี้จะมาฆ่าเฮาก็ได้ จะหื้อเฮาได้ดีก็ได้ ดังนั้น ฝากหื้อกับญาติโยมศรัทธา มีลูกเต้าเหล่าหลานก็คอยแนะนำพร่ำสอนอยู่เนืองๆ เน่อโยมเน่อ เปิ้นฮ้องว่าปากคนเนี่ย เขาบอกว่าปากคนมันยาวบ่ใจ้ ปากคนน่ะมันสั้น แต่กำอู้อะ กำอู้ออกไปมันบ่มีก๋านจบ ครับ ก็คืออู้ไปแล้วก็แหมคนได้ฮับฟังปุ๊บก็ต่อไปแหม ต่อไปแหม ต่อไปแหม มันก็เลยยืดยาวไป ครับ เพราะฉะนั้นเนี่ย ก่อนเฮาจะอู้ ใจ๊สติในก๋านกึ๊ดก่อน กึ๊ดก่อน อู้ไปแล้วมันถูกก่อ อู้ไปแล้วคนฟังเปิ้นนี่ก่อ บ่ใจ้ว่าไป บางคนก๋านอู้เหมือนกั๋นนี่ ตุ๊กเค บางคนก็อู้หวาน น้ำต๋าลฮ้องอ้ายเลย นั่นเนาะ หวานแต๊หวานว่า น้ำต๋าลเชิมนี่ โอ้ย อาย ก่อนอย่างอั้น อันนั้นบ่ใจ้หวานออกจากจิตจากใจ๋ หวานอย่างอั้นเฮาต้องระวังตวย แต่คนบางคนตี้อู้หวานแบบ หน้าต๋ามันจะออกจากใจ๋อะ หน้าต๋ามันจะเบิกบานออกมา เปิ้นจะยิ้มมาแหละ ยิ้มมาเปิ้นจะอู้หวาน เฮาก็ฟังฮู้แหละ ก๋านอู้หวานใผก็ชอบ แม่นเนาะ ใผก็ชอบ ใผก็ฮัก ใผก็หง ครับ แต่จะไปหลง ไปหลงเกินไป หลงกำหวาน แต่ว่าเอาหมอกปอโคนน่ะ เฮาฟังได้ เฮาอะพิจารณาตวย แล้วก็เฮาก็ว่า เออ อันนี้เปิ้นอู้ เปิ้นก็อู้ออกมาจากใจ๋ เฮาสังเกตได้ ครับ มันมีสัญชาตญาณของคนลูก มันจะสื่อมาตางแววต๋า กับสีหน้า ใจ้ และกิริยาท่าทาง เออ ครับ นี่แหละก๋านอู้หวาน ก๋านอู้หวานหรือบ่หวาน จะอู้อย่างใดก็ต๋าม แต่ว่ามันจะแฝงด้วยความจริงใจ๋อยู่หั้น ครับ เพราะฉะนั้นเฮาต้องพิจารณาตวย เฮาต้องดูว่าจะหันเปิ้นมาหวานแล้ว อุ้ย โอ้ย อี่แม่หวัดดีเจ้า ยาว ลากไปเปิ้นแถวป๋ายซอย ท้ายซอยปู้น เปิ้นฮ้องว่าเมากำอู้ เออ เมากำอู้ แล้วมือนี่อ่อนๆ นะ แทบจะก้มลงติดดินปู้นน่ะ เออ เพราะฉะนั้นแล้วเฮาต้องใจ๊สติปัญญาของเฮา พิจารณาตวย กู้สิ่งกู้อย่างอะ มันแอบแฝงมาหมดอะ ครับ แต่เฮาต้องดูว่า คนนี้จริงใจ๋ก่อ บ่จริงใจ๋ก่อ ครับ เฮาไว้ใจ๋คนนักล้ำมันก็บ่ดี แม่นเนาะ แม่นแล้ว เฮาจะไปไว้ใจ๋คนตี้ว่าเฮาบ่เกยฮู้จัก หรือว่าไว้ใจ๋วางใจ๋กั๋นนักล้ำ สุดท้ายก็อย่างตี้เป๋นข่าว เฮาบ่ต้องไปนี่ เฮาไว้ใจ๋เฮาตั๋วเฮาพ่อง และไว้ใจ๋เปิ้นพ่อง คือเอาไว้เผื่ออะ ครับ เอาไว้เผื่ออะหยังก็ต๋าม เรื่องของความฮัก เรื่องของอะหยังก็ต๋าม บ่ใจ้ฮักเขาเกิน หลงงมงายเขาเกิน สุดท้ายมาตั๋วเก่ามาไห้มาฮ้อง แล้วสุดท้ายก็มาฆ่าตั๋วต๋าย มาทำร้ายตั๋วเก่า ครับ เพราะฉะนั้น เผื่อไว้ รู้หน้าไม่รู้ใจ เผื่อไว้กู้สิ่งกู้อย่าง แม้แต่ไก่โต ครับ ลูกเฮาเนี่ย เฮาเลี้ยงได้ก้าโต เลี้ยงได้มา อู้ เฮาจึงฮู้ว่าใผจะมานี่ แต่เฮาจะฮู้จิตฮู้ใจ๋เขา ในจิตในใจ๋เขาเป๋นอย่างใด เนี่ย เฮาบ่ต้องไปคาดหวัง บ่ต้องไปอะหยังนัก ครับ เฮามีหน้าตี้ดูแล ดูแลไป แล้วก็คอยปราม คอยแนะ คอยแนวไป ปอแล้ว แม่น บ่ต้องไปบังคับ บ่ต้องไปขู่เข็ญ บ่ต้องไปจะหื้อได้ดั่งใจ๋เฮา มันเป๋นไปบ่ได้ ถูกต้อง จิตใผใจ๋มัน ละอ่อนมันใหญ่ขึ้นตึงวัน ตึงวัน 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 มันก็เปลี่ยนแปลงไปตึงวัน ยิ่งโลกปัจจุบันน่ะ ใจ้ครับ ทำหื้อมีละอ่อนมีความคิด มีความเปลี่ยนแปลง มีบทบาท อู้ซื่อๆ ว่าบ่าเดี่ยวเนี่ยละอ่อนมันเก่งเหลือเฮา มันฉลาดเหลือเฮาอะ แม่นแล้ว แม่นแล้ว เพราะว่ากู้สิ่งกู้อย่างมันเทคโนโลยีมันมาต่างๆ มันเร็ว มันเร็ว บ่เหมือนสมัยเฮามา ครับ บ่เหมือนสมัยเฮาเนี่ย มันเปรียบเทียบกั๋นเนี่ย มันหน้ามือหลังมือเลย เพราะฉะนั้นแล้วเนี่ย เฮาไปแข่งล้ำก็บ่ได้ อ่อนล้ำก็บ่ได้ เฮาแนะแนวคอยดูแล สอดส่องดูแลอยู่ห่างๆ เฮาอยู่ก๋างๆ ดีแล้ว ครับ แล้วแต่เขาจะปอใจ๋ แล้วแต่เขาจะตัดสินใจ๋ของเขาเอง ครับ ในเมื่อเขาบรรลุนิติภาวะแล้ว เขาเฮียนจบแล้ว เขาจะไปอย่างใดอย่าง เฮาก็แนะนำได้ แต่ว่าเฮาไปกีดกั๋นเขาบ่ได้ ครับ เพราะโลกตึงวันนี้มันเสรีแล้ว มันเปิดกู้สิ่งกู้อย่าง ถูกต้อง เพราะฉะนั้นเฮาต้องปล่อยหื้อพ่อง ปล่อยวางหื้อพ่อง เฮาทำตั๋วเป๋นก๋างๆ ของเฮาดีตี้สุด ญาติโยมสังเกตดู ตุ๊เจ้า จังซอ ลิเก พระเอกลิเก นางเอกลิเก แม้กระทั่งว่าดาราศิลปินนักร้องเนี่ย ครับ ทำไมเขาถึงมีแม่ยกเยอะ ทำไมเขาถึงมีคนฮัก ตั้งแต่ต๋อนบ่ดังจ๋นเถิงบ่าเดี่ยว มีทีวี มีโทรทัศน์ มียูทูบ มีเฟซบุ๊ก มีติ๊กต็อก มีสื่อเทคโนโลยี แต่ปัจจุบันก็ยังมีคนคอยติดต๋ามผลงาน คนฮัก คนศรัทธาเขา เชื่อมั่นตลอดจ๋นเถิงชอบ ก็คือหยัง คือคำพูดของเขา เสมอต้นเสมอปลาย สอง ยังปอบวกกับนิสัย กิริยาท่าทาง ต้นเป๋นอย่างไร บ่าเดี่ยวก็เป๋นจาอั้น ติดดินไม่หยิ่งยโสโอหัง การกระทำสำคัญตี้สุดญาติโยม เปิ้นบอกว่า 100 คำพูดไม่เท่าการกระทำครั้งเดียว ครับ จะอู้จักแม่น้ำตังห้ามาอู้ได้ก็ต๋าม แต่ไม่แสดงออกให้เห็นน่ะ ก็บ่สามารถจะซื้อใจ๋คนได้ ก็บ่สามารถจะพิสูจน์ได้ แต่ถ้าใผอู้ตวยทำตวย อู้ตวยทำตวย นั่นคือสัจธรรมความจริง สามารถเชื่อได้ ใช้ได้ ไว้ใจได้ จังซอ ดาราศิลปิน นักร้อง ลิเก ตุ๊เจ้าพระเณรองค์เทศน์ หรือว่าใผก็ต๋าม ตี้เปิ้นมีแม่ยก มีคนอุปถัมภ์อุปถากเยอะๆ หรือว่าตลอดกาลตลอดไปเนี่ย ด้วยเหตุว่าเขามีแบบนี้ มีใช้คำพูดตี้เป๋นเสียงศัพท์เฉพาะ หรือว่าเสียงฟังแล้วเสนาะหู ดูแล้วโมนต๋า อู้จ๋าตวยอยู่ตวยแล้วโมน กิริยาท่าทางเขาติดดิน ไม่หยิ่ง เป๋นกั๋นเอง จะอั้นจะอี้ ขี้หลิ้นกาโป้ โมนงันฉันเล่า นี่เป๋นต้น อันนั้นญาติโยมก็ผ่อแล้วก็คือได้ข้อคิด เอาเป๋นเยี่ยงอย่างตวยว่า อ๋อ เขาทำจะอั้นจะอั้น เขาเถิงได้ดิบได้ดี เถิงมีคนดูแล มีคนอุปถัมภ์ค้ำจู เถิงเป๋นศิลปิน เป๋นดารา เป๋นจังซอ มีจื้อมีเสียง เป๋นลิเก เช่น ไชยา มิตรชัย กุ้งสุธิราช รุ่งสุริยา อาภาพร นครสวรรค์ ตั๊ก สิริพร อยู่ยอด ดาราตลก หม่ำ จ๊กมก เท่ง เถิดเทิง โหน่ง ชะชะช่า ตลอดจ๋นเถิงทุกคนทุกท่านเนี่ย ล้วนแล้วแต่อยู่ในวงการมาโลดแล่นโผดโผนมาในวงการ ตั้งแต่สมัยมีทีวี สมัยมีเทคโนโลยี จ๋นเถิงปัจจุบัน ทำไมเขาเถิงดัง ทำไมเขาเถิงมีอาชีพก๋านงานตี้ดี สังเกตจากกำอู้เขา สังเกตจากพฤติกรรม สังเกตจากกิริยา บ่ใจ้ว่าเสพเฉพาะผลงานอย่างเดียว บางคนผลงานดี ร้องเพลงดี บ่ได้บอก บ่ได้ว่าใผนะ ยกตัวอย่างอาจจะไม่มีก็ได้ บางคนฮ้องเพลงดี แต่กิริยาไม่ดี ลับหลังกับต่อหน้าอีกอย่าง ลับหลังอีกอย่าง อันนี้เป๋นต้น ดังนั้น ขอปกิณกธรรมหื้อกับญาติโยมศรัทธาได้ฟัง แล้วก็จะได้นำไปกึ๊ด นำไปปรับไปใจ๊เนาะ บ่าเดี่ยวนี้ ดักปิ้งยิงบอยเนี่ย บ่ติ๊งบ่ตั้ง บ่ฮัลโหล ฮัลโหล ฮัลโหล หยังสักอย่าง ศรัทธาญาติโยมตังหลาย แสดงว่าเมาเยียะก๋านอยู่ก้า ก็ฟังแล้วเคลิ้มเพลินเลย แม่นเนาะ เพราะว่าโดยเวลาเนาะ มันเป๋นเวลาง่าย ครับ บางคนไปกิ๋นข้าวง่ายแล้ว ก็เป๋นแม่บ้าน เป๋นป้อบ้าน ทำงานบ้าน ครับ ไปไฮ่ไปใส่น้ำหอม เพราะอาชีพพ่อบ้านแม่บ้าน อาชีพเกษตรกรรม ไม่มีวันหยุดราชการ อย่าลืมตรงนี้ เปิ้นมีวันหยุดราชการ แต่ในทั้งนี้ทั้งนั้นญาติโยมก็สามารถดูในเฟซย้อนหลังตวยก็ได้ หรือติดต๋ามในวันเสาร์วันอาทิตย์สดๆ ก็ได้ หรือบ่ได้ฟังรายการวันเสาร์ก็ได้ตันฟังครูบาอาจ๋ารย์ดีเจตุ๊เจ้าตุ๊นอื่นท่านอื่น ก็อนุโมทนาตวย บ่ใจ้ว่าจะหื้อมาฟังกั๋นรายการนี้รายการเดียวนะ ไม่ใช่อย่างนั้น ฟังทุกอย่าง ฟังทุกท่าน ฟังทุกรายการ เพราะแต่ละท่านแต่ละคนเป็นผู้ทรงคุณวุฒิ และเป็นผู้มีความรู้ มีความสามารถเหมือนกั๋นหมดทุกท่านทุกคน ดังนั้น เลือกเอา หรือญาติโยมจะฟังกู้ท่านกู้ต๋นกู้รายการก็ได้ ถ้าใผมีเวลาอยู่บ้านอยู่จอง อย่างวันเนี้ย วันเสาร์ แล้วก็วันอาทิตย์ จะว่าจะเป็นวันหยุดของราชการ เป็นวันหยุดของนักเรียน สองอาชีพนี้ไม่อยู่บ้านแน่นอน หนึ่ง นักเรียน เวลามีวันเสาร์ ยิ่งช่วงเนี้ย เรียนออนไลน์ สอบออนไลน์ สอง ทำรายงานสรุปบ่าเดี่ยวนี้ เก็บคะแนนจะสอบไปภาค นักเรียนก็บ่ฟ้าวก็ไปนัดทำงานเคลียร์งาน ข้าราชการไม่อยู่บ้านแน่นอน เพราะจะต้องมาสรุปงานกั๋น ออกมีตติ้งกั๋น ไปกิ๋น นัดกั๋นกิ๋นข้าว จะอั้นจะอี้ เว้นเสียจากว่าคนเฒ่าคนแก่เต้าอั้น เดี๋ยวนี้นะ ถ้าเป๋นเสาร์อาทิตย์และช่วงเวลานี้ ใผตี้ติดต๋ามฮับชมแล้วก็ติดต๋ามฮับฟัง ก็สามารถโทรศัพท์มาได้ ญาติโยมศรัทธาเน่อ จะไปหื้อตุ๊เจ้าได้แป๊บแป๊บแป๊บอย่างเดียวนะ เฮาก็มอยปากเหมือนกั๋นนะ มอยเหมือนกั๋นเน่อ คนเฒ่าเปิ้นก็ชุมนุมกั๋นดู คอย เปิ้นก็ชุมนุมกั๋นนะ เปิ้นนัดกั๋นมาแล้ว นัดกั๋นเนี่ย ชมรมเคี้ยวหมาก บางคนเปิ้นก็ฟังในโกดังหอม ไปนั่งมัดหอม เปิ้นก็ฟังกั๋นนะ ในญาติโยม แต่บางคนบางพื้นที่ อย่างตะแก้โยมแม่บุญเลิศ เปิ้นบอกว่า โอ้ ก่ำลังไล่มาจับ ก่ำลังไล่มาปะ ในครั้งก่อนนี้ก็ได้ยินฟีดแบ็กญาติโยมว่าสัญญาณดับๆ หายๆ ขาดๆ หมุนไปปะพ่องปะพ่อง ก็บ่เป๋นหยังญาติโยม ถ้าในเมื่อมันปะ เฮาก็ตั้งไว้ ขีดไว้ แล้วก็มาฟังกั๋น อ๋อ 8 โมงวันเสาร์วันอาทิตย์ เวลานี้เถิง 10 โมงก็จื้อเอาไว้ นี่ ต๋อนนี้ญาติโยมศรัทธาใผตี้ประสงค์จะโทรมาหน้าไมค์ อู้จ๋าหน้าไมค์ โทรศัพท์มาได้ 082 611 2245 082 611 2245 082 611 2245 เน่อ หรือว่าเปิ้นก่ำลังช็อกกั๋นตะคืน ช็อกกั๋นตัวนี้ตกสลัง โอ้ เยียะหยังบ่ถูก ตุ๊เจ้า สุมาเดี๋ยวได้กิ๋นอาหารหมา ตุ๊เจ้านะ ได้กิ๋นอาหารหมา อาหารแมว เพราะว่าอย่าไปสิวเอาคนเดียว บ่าเดี่ยวขายดีนะ ไปสิวเอาคนเดียว อ้าว โทรมาแล้ว เจริญพร ที่แม่ลืมนมัสการพระเจ้าแดงไป โอ้ สาธุ นั่น มันเป๋นหยัง เอาไว้ถูกก็ได้ด้วย เป๋นหยัง แม่ เบอร์โต๊ะเป๋น 681 บ่ใจ้กา แม่นนะกา อันนี้เป๋นเบอร์หน้าไมค์ ถ้า 681 เป๋นเบอร์ส่วนตั๋ว โยมแม่บุญเลื่อน จ้า โมทนาเน่อ แม่ชื่นชมละอ่อนคนนั้นนะ แม่นละ แม่นละ อู้ยองเนาะ แล้วหลานแม่มันเป๋นออกกระเทยนะ มันเขียนอู้เจียงใหม่ แม่มันปูนปานนั้นนะ อู้ยองอยู่มันน่ะ อ๋อ แม่นละ ดีละ ละอ่อนอยู่พื้นที่ไหนก็หื้ออู้พื้นที่นั้นนะแม่เน่อ ชื่นชมของ ดีละ ดีละ อ้าว อนุโมทนาแม่บุญเลื่อนเน่อ จ้า บุญรักษา เจริญพร นับถือเด้อ เจริญพร โอ้ ไหว้สาครับหลวงพี่ สาธุ อันนี้ เทพบุตรจากตังใดเนาะ โอ้ สันป่าไผ่ สันกำแพง โอ้ สันป่าไผ่ สันกำแพง สัญญาณจาก 104 ชัดเนาะ ครับ 104 ครับ อ๋อ แล้ววันนี้โยมป้อกิ๋นข้าวงายแล้วเนาะ ครับผม ฟังแล้วม่วนก่อ เป๋นใดพ่องโยมป้อ โอ้ กำเดียวเดี๋ยวฟังแล้วมันม่วน ฟังแล้วมันม่วนแต๊ ม่วนครับ ม่วนครับ อันนี้ก็เป๋นยองกา บ่ใจ้ครับ ผมอู้ยองก็ได้ครับ อ๋อ อู้ยองก็ได้เนาะ ดีแล้ว ดีแล้ว ยอง แม่นเนาะ มัน คนยองนี่มันด่าใผมันเจ็บนะ ที่ว่าเนี่ยมันปากหวานก้นส้มเนาะ แม่น โอ้โห สังคมสมัยบ่าเดี่ยวนี้มีหมดอะปอเน่อ แต่จุกั๋นก็มี หลอกกั๋นก็มีแน่ โอ้โห มีหมดอะ ครับผม อ้าว อนุโมทนาเน่อ ครับ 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 เจริญพร สาธุ อ้าว ญาติโยมนี่ แสดงว่าเฮาอู้ไปแล้วลืมบอกเบอร์ บางก๊องบอกเบอร์เปิ้นโทรมาเลยอะ นั่นๆ แล้วเปิ้นบอกว่าบอกเบอร์มันๆ บอกเบอร์มันๆ อ้าว ญาติโยมศรัทธาตังหลาย 9 นาฬิกา 38 นาที มีเวลาอีก 30 นาที โอ้โธ่ ปะล่ำปะเหลืออยู่เน่อ ญาติโยมเน่อ เบอร์โทรศัพท์ตี้จะเปิดหื้อญาติโยมได้โทรมา 082 611 2245 082 611 2245 082 611 2245 ตุ๊ปี้เคกับตุ๊ปี้แดง ยินดีต้อนฮับทุกเสียงทุกสายจากญาติโยมคลื่น 104.50 และเสียงต๋ามสายหอกระจายข่าวตลอดจ๋นเถิงญาติโยมฟังตางเฟซบุ๊ก ตางยูทูบเน่อ ญาติโยมโทรมา โทรมาเน่อ ก็โทรกั๋นมาอู้ มาอู้มาเอ่ยกั๋น หรือว่าอี่ป้ออี่แม่มีข่าว มีจ้อย มีซอ ใค่อู้ ใค่จ้อย ใค่ซอ อัดอั้นมาเมินก็สามารถโทรมาได้ มาจ้อย มาซอ มาอนุรักษ์กั๋นไว้ ศรัทธาญาติโยม มาอนุรักษ์ มาหื้อชอบฟังเหมือนกั๋นนะ ตุ๊ปี้ก็ชอบฟังเน่อ กำเก๊า ไอ้กำจ้อย กำซอนี่ กำจ้อยเหมือนบ่าเก่าตี้เปิ้นจ้อยจีบกั๋นต๋อนหนุ่มสาวอยู่โมน พอแล้วนี่เปิ้นมีอยู่คนนึ่ง แม่อะหยังนี่แหละ จ๋ำจื้อเปิ้นบ่ได้ เปิ้น โอ้ย เปิ้นหุมจ้อยหุมซอ แม่สายทอง อ๋อ แม่สายทองเนาะ ก่อนฟังอยู่ก็จะไปลืมนะ ห่างหายไปเมิน แม่สายทองก็ได้ฟังก็มาจ้อยมาซอหื้ออันอี่ป้ออี่แม่เปิ้นได้ฟังแบบบ่าเก่า จะได้รำลึกนึกเถิงบรรยากาศเก่าๆ มันโมนอกโมนใจ๋นี่ โมนแต๊นะ ก่อนเฮาฟัง บ่าเดี่ยวนี้เพลงอะหยัง อุ้ย ต่างๆ นานา สะปะสะเปะ ฟังจ๋นใค่เอาวิทยุวางปู้นน่ะ แต่ว่าก่อนมีกำซอกา ซอลองนานนี่ก็ซ้ำโมน อ่ะ มาฮับสายก่อนเนาะ เจริญพร เจ้า สวัสดีเจ้า โอ้ย เสียงอย่างน้ำอ้อยน้ำผึ้ง แต่อันนี้โยมอยู่ตังไหนน่ะ เจ้า อยู่ไหนก่อ ตุนดู ปราการตุนดูเจ้า อ๋อ อันนี้ฟังจาก 104 แม่นเหรอแม่ เจ้า อ๋อ เจ้า เนาะ และสัญญาณชัดเนาะ ชัดเจน นั่นเนาะ ฟังเนี่ยโมนหูโมนใจ๋แต๊ เจ้า นั่น ว่าตุ๊ปี้แดงบ่มาออกนี่ โอ้ ออกก้า เออ ออกก้าวะ ก็ฟังต๋อนแรกนี่หันกับตุ๊ปี้เปิ้น เออ ได้ยินเสียงตุ๊ปี้แดงมาก้า โอ้ อันนี้ตุ๊เคย่ะ ตุ๊เคย่ะ แต่เจ้าออกตุ๊เดียวตุ๊แดง อ๋อ เออ คนจื้อแดงจื้อเฒ่าอะเนาะ โมทนาเน่อ มันเป๋นธรรมชาติ เจริญพร เจริญพร สาธุ ก็เรียกว่าโยมแม่ปะโทมาแล้ววะ เนาะ โยมแม่สาวรักษ์สบายดีเนาะ เจ้า อาทิตย์นี้อาทิตย์ตี้สามแล้วเนอะ เนาะ นะกะ นะกะ แม่ ฟังแล้ววันนี้เป๋นใดพ่อง เจ้า ม่วนดี ม่วนเนาะ เด้อ เนาะ เจ้า เป๋นกั๋นเองดีเจ้า เด้อกะ ม่วนดีอยู่ ฟังไปเมินๆ เน่อ โยมแม่สาวรักษ์เน่อ เจ้า เจ้า เนาะ โมทนาบุญเน่อ สาธุ เจริญพร แล้วบางคนเปิ้นก็จิมาว่ะ โอ้ โทรปิ๊งได้ ตุ๊แดงได้เติมสตางค์โทรศัพท์ โทรมาเน่อ ญาติโยมเน่อ 082 611 2245 082 611 2245 ย้ำสุดท้ายแหมกำ ญาติโยมจะไปลืมเน่อ เติมบุญเติมกุศล ภัตตาหารเพลสามเณรกั๋นได้ ค่ะ ตึงหมด ตึงโฮงเฮียน ตึงครู ตึงอาจ๋ารย์ 100 ต๋นน่ะ ญาติโยมเน่อ จมกิ๋นจมตานกั๋นได้ 10 บาท 20 บาท หื้อฮอมต๋ามจิตศรัทธา 8 มีนาเน่อ จะไปเล่งเพล เจริญพร ฮัลโหล ป้อน้อยสุชาติเด้อ บ้านหลังมอ บ้านป่าแดง อ๋อ ป้อน้อยสุชาติกา เอา น้อยสุชาติ บุญเรื่อง อ๋อ บ้านป่าแดงหลังมอกา ก็ใต้วัดฝายหิน อ๋อ หิมฝายหินหั้นได้นี่แต๊ โอ้ ท่านพระคุณเจ้า โอ้ โมนเนาะ โมนแต๊ น่ากา โมทนาโยมปอได้เปิดฟัง เออ ฟังได้ชัดเจนดีเน ชัดเจนเนาะ ก็ฮิมหั้นก็หลังวัดชัดแล้วกั๋นเนาะ อยู่หลังฝายหินนะแต๊ ดีแล้ว ฟังจุต๋นจุองค์อะเนาะ เนาะ อุโมงค์เนาะ นิมนต์ไปอู้ตะปูนผ่องสักงานเด้อ สาธุ สาธุ บุญรักษา อนุโมทนา เจริญปอน 0826112245 เบอร์หน้าไมค์ญาติโยมเน่อ 0826112245 0826112245 เจริญปอน โทรมา โทรมาเน่อ อ่ะ ก็โทรกั๋นเข้ามาได้ ยังมีเวลาอยู่ ศรัทธาญาติโยมตังหลาย ยังมีเวลาอยู่เน่อ มาอู้มาเอ่ย มาตักมาตายกั๋น หรือว่าศรัทธาญาติโยมใค่หื้อตุ๊ปี้ตึงสองรูปสองต๋นเนี่ย ใค่หื้ออู้เรื่องอะหยัง เอาเรื่องหยังมาอู้ เอานิทานหยังมา ก็บอกกล่าวกั๋นได้เน่อ เดี๋ยวตุ๊ปี้ก็จะไปก้อนไปใก้ ไปเซาะไปหามา แล้วก็จะมาอู้มาเอ่ย มาเล่าสู่กั๋น หื้อศรัทธาญาติโยมได้ฟังทั่วๆ กั๋น มันจะได้ม่วนตวยกั๋น ได้ข้อคิด ได้คติไปตวยเนาะ ศรัทธาญาติโยมตังหลาย ก็ไปลืมเน่อ เบอร์โทรจดเอาไว้เน่อ 0826112245 จะไปฟังได้ก็ฟังอย่างเดียวเน่อ มาอู้มาเอ่ย เฮาจะได้ฮู้ว่า เออ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยอยู่ตังใดพ่องนี่ ก็เฮาได้ผ่านไปตังปู้นไปเนี่ย จะได้ไปตักไปตายเนาะ จะได้ไปอู้ไปสนทนาธรรมกั๋นนะ ก็เฮาจะได้ฮู้จักมักจี่กั๋น เอาไว้มีก๋านมีงาน มีงานบุญหยังก็จะได้เอิ้นหากั๋นได้ ก็ติดต่อกั๋นมาได้เน่อ ศรัทธาญาติโยมตังหลาย หรือโทรเข้ามานะ บ่าเดี่ยวนี้คนเฒ่าคนแก่ตี้เปิ้นมีภูมิฮู้ภูมิธรรม มีอะหยังหลายอันหลายอย่างนี่ ก็จะหนัก เดี๋ยวฮับสายก่อนเนาะ เจริญพร ฮัลโหล โยมแม่อู้ดังๆ หน่อยเน่อ อันบ้านหยังนา อ๋อ สักขยอมละปูนหลายนิ่มเด้อแต๊ อันนี้สักขยอมฟังจาก 104 เนาะ แม่นก่อ ว่าจากอันนี้ฟังจากคลื่น 104 กา อ๋อ ดีละ เออ ฟังแล้วม่วนดีเนาะ ชัดเจนเนาะ อนุโมทนา ฮะ จิตบ่ใค่ตั้งอี้กา แสดงว่าโยมแม่ยังมีห่วง ยังมีความคิด มีกังวล มันออกไปเลยกา อันนั้นก็จะต้องฝึกหมั่นๆ แม่เน่อ ฝึกหมั่นๆ แล้วก็เพิ่มระยะเวลาไป หมายความว่าสมมุติว่า 3 นาที จาก 3 นาทีเป๋น 5 นาที เป๋น 10 นาที เพิ่มความยาวไปเลยๆ ถ้าจิตเฮามั่นคงแล้วอี้นะ แต่ถ้าจิตเฮายังบ่มั่นคงน่ะ ถ้าเฮาฝืนน่ะ แม่นต้องฝืน มันก็จะเกิดสมาธิ ดังนั้นถ้าจิตตัดจบถึงต๋อนไหน เฮาก็ออกจากสมาธิได้ และแหมวันนึ่งหรือว่าแหมครั้งนึ่งครั้งต่อไป เฮาก็เพิ่มระยะเวลาไป อย่างนี้เป๋นต้น แต่พยายามบ่ต้องเอาเรื่องราวหรือว่าเอาความคิดอะหยังเข้ามา เนาะ อ้าว โมทนาเน่อ บุญกุศลปกปักฮักษาโยมแม่ สมาธิภาวนาเรื่อยๆ หมั่นกิ๋นหมั่นตานเน่อ โมทนา สาธุ นี่สันขยอม ตะกี้โทรมาบ่ได้ฮาวสายเน่อ โทรมาแหมกำญาติโยมเน่อ 0826112245 0826112245 อู้จ๋าหน้าไมค์เน่อ อ่ะ โทรกั๋นเข้ามาเต๊อะเจ้า โทรมาซ้อนกั๋น โทรมาใหม่เน่อ ต๋อนนี้สายว่างแล้ว 0826112245 นะ ก็โทรกั๋นมา ยังมีเวลาเหลืออยู่แหมหน่อยนึ่ง เฮาก็จะอู้กั๋นไปเรื่อยๆ จ๋นกว่าจะหมดรายก๋าน จะไปลืมเน่อ ศรัทธาญาติโยม จบรายก๋านวันนี้วันพูกก็ได้มาฟังกั๋นต่อ อ่ะ ฮับสายกั๋นต่อ เจริญพร ครับผม ไหว้สาครับ สาธุ อันนี้โยมป้อจากไหน จากเวียงสาครับ อ๋อ เวียงสานี่สัญญาณ 104 ชัดแจ๋วเนาะ ครับ ครับ โอ้ โมทนาโยม ฟัง ได้ประโยชน์ เนาะ ฟังแล้วเข้าใจ๋ดีแต๊ ครับ ครับ โอ้ สุดยอดเนาะ ครับผม ครับ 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 น่ากะดีละ โมทนาโยมป้อเน่อ ครับผม โยมป้อ สาธุ ฟังไปเมินๆ ฟังไปกู้ต๋นกู้ต๋นกู้รายก๋านเนาะ ครับ ครับ อ้าว โมทนา นี่ครั้งแรกครับ ฮะ นี่ครั้งแรกครับ ครั้งแรกกา โอ้ ดีละ ดีละ เริ่มต้นดีมีชัยไปกว่าครึ่งเน่อ แม่นแล้วครับ โมทนาเน่อ สาธุ สาธุ เจริญพร กราบไหว้สาเจ้า สาธุโยมแม่ อันนี้จากไหนนะ อันนี้โทรมาจากเชียงใหม่จ้ะ ชายเมียงเชียงใหม่ บ้านหยังหา บ้านพี่มุกสี่เนี่ย อ๋อ บ้านพี่มุกสี่ อีกกำเจ้าแม่ริมก้า เจ้า ได้ยินดีเจ้า อ๋อ ได้ยินดี นี่ฟังจาก 104 เนาะ ฟัง โอ้ เปิดทางโทรศัพท์ อ๋อ ใค่หัวหน้า โทรศัพท์ แต่โทรศัพท์เนาะโยมแม่เนาะ เปิดทางเฟซบุ๊กดู โอ้ ท่านตังสองอู้ม่วนเนาะ อู้ยองม่วนแต่ม่วน โอ้ แล้วฟังเข้าใจ๋ก่อกำยองนี่ เข้าใจ๋ เจ้า เข้าใจ๋เนาะ เออ ดีละโยมแม่ก็ฟังไปเรื่อยๆ ก็ถามท่านพระครูว่าอัน ก่อนนอนเขาเจ้าสวดมนต์ตึงวันอย่างเนี้ย นะ ก็มันไม่ไงอย่างเนี้ย ถึงได้บุญได้กุศลเนาะเจ้า ได้ก่ะโยมแม่ ดีเลย ได้ก่ะ ดีละ ดีละ เฮาได้กุศลตึงเฮา แล้วก็ได้กุศลตี้เฮาส่งไปเถิงเปิ้น เปิ้นก็ได้ เวลาเปิ้นได้แล้วปุ๊บ เปิ้นก็จะปกปักฮักษาคุ้มครองเฮา เจ้า น่ากะ สบายจิต ถ้าบ่ได้สวดมนต์นี่มันนอนบ่หลับ เออ ทำเป๋นกิจวัตรเนี่ยดีตี้สุดละแม่ นี่คือกิจของชาวพุทธตี้จะต้องทำ ดีละ ดีละ ทำหื้อเป๋นกิจวัตร หื้อติดเป๋นนิสัยไปเลยเนาะ เจ้า บุญฮักษา ติดแล้วเนาะ ท่านพระครูเนาะ อะหยังก่อ น่าจะติดแล้วเนาะ แม่นละ ดีแล้ว ดีแล้ว โยมแม่อยู่กับศีลกับธรรมกับไหว้พระสวดมนต์เนี่ย โอ้ มันมีความสุข มีความสุข แม่น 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 เจ้า นะ โมทนาเน่อ กราบไหว้สา เจริญพร สาธุ อ้าว ญาติโยมศรัทธา 082-611-2245 082-611-2245 มีเวลาอีก 15 นาทีเน่อ เนี่ย อี่แม่เปิ้นว่า เปิ้นสวดมนต์ไหว้พระนอนกู้คืน ดีเน่อ ศรัทธาญาติโยม ทำไปเต๊อะ ก่อนนอนนี่นะ เฮาไหว้พระสวดมนต์แล้วก็นอน หยาดน้ำตวยอี้นะ โอ้ย นอนหลับก็ม่วน นอนหลับก็สบาย ตื่นขึ้นมาก็สบายอกสบายใจ๋ ครับ สายเนาะ เจริญพร ป้อน้อยสิทธิ์จ้า ป้อน้อยสิทธิ์ บ้านแดงหลังมอ อ๋อ บ้านป่าแดงหลังมอแต๊ ว่าจะได้ ต๋อนนี้ตี้อู้บ่าเดี่ยวนี้อยู่วัดสะปุ๋งน้อย ป่าซาง อำเภอป่าซาง ละปูน แหมต๋นนึ่ง วัดม่วงน้อย ป่าซาง ละปูนเหมือนกั๋น สองต๋นโยมป้อ เป๋นวัดปี้วัดน้องกั๋น อ๋อ อยู่ละปูน อยู่ละปูนโยมป้อ ยองป่าซาง เป๋นยองป่าซางละปูนข่อย สาธุ บุญฮักษาโยมป้อเน่อ นี่ แต่เจ้าจุปีเค ข่อย โทรศัพท์แต่เจ้าอด อู้ แบบปลื้มใจ๋เปิ้น ตี้เปิ้นอู้อัน เปิ้นอู้อัน สุดยอดเลยอะ เออ คือเปิ้นติดวัยรุ่นมาหน่อย เออ ดีม่วนเนาะ แม่นแล้ว เออ ฟังแล้วม่วน เออ แสดงว่าอยู่กับลูกกับหลานหลาย เออ บ้านก็เสียงมาเป๋นเอกลักษณ์ เออ เนาะ เออ ดีอะ เอี้ยม่วนดี ฟังแล้วมัน เฮาได้อรรถรส ได้บรรยากาศ แม่นแล้ว หลายๆ อย่าง เจริญพร ไหว้สาเจ้า สาธุ สาธุ อันนี้จากไหน เสียงดังฟังชัด ค่ะ อันนี้โยมโทรจากไหนโยมแม่ อัน จากลอยคอเจ้า อ๋อ ลอยคอเจียงใหม่แต๊ เจ้า อันนี้ อำพรนินประยูรน่ะ อ๋อ แม่อำพรนินประยูร เจริญพร เจริญพร หันในเฟซนี่ละ เจ้า โยมแม่ เจ้า วันนี้สัญญาณปุ้นชัดเนาะ เจ้า เพราะว่าอัน โทรไม่ได้บอกว่าจำสักเตี้ยเจ้า บ่าเดี่ยวนี้ตามแล้วเนาะ เจ้า อ๋อ ยินดีและดีใจ๋ตวยเน่อ เจ้า โยมแม่ติดต๋ามไปเรื่อยๆ ตลอด ตลอด โยมแม่นี่เจ้าฟังตุ๊โอแต๊ เจ้า โยมแม่ฟังติดต๋ามตุ๊โอตลอดแต๊ เจ้า ดีละ ดี ติดต๋ามกู้ต๋น กู้ต๋น โมทนาโยมแม่เน่อ เออ โยมแม่ร่วมทำบุญตวยเมื่อก่อนวันนั้นน่ะ เจ้า เออ โยมแม่ฮอมมาละ อนุโมทนาเน่อ ภัตตาหารเพล พระสงฆ์สามเณร บุญบ่กิ๋น เออ บุญบ่หมด บ่กั้นบ่อยากเน่อ เจ้า หมด ใกล้วันเกิดนะเจ้า วันเกิดวันตี้ 12 อ๋อ 12 จะใก้วันเกิด โมทนา Happy birthday to you รวย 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 เฮง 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 สาธุเน่อ เจ้า นี่โยมแม่อำพร นิลประยูร นี่ เปิ้นจ้างส่งรายก๋านนั้นรายก๋านนี้มาหื้อ โดยเฉพาะตุ๊เจ้าโอ นี่เปิ้นส่งมาหื้อฟัง ก็อนุโมทนา แล้วเปิ้นหุมกิ๋นหุมตาน ค่อย เปิ้นหุมกิ๋นหุมตาน แบบว่าเปิ้นเป๋นใน เปิ้นเฟซของตุ๊เจ้าแทบกู้ลูกกู้ต๋นเลย เจริญพร นมัสการเจ้า สาธุ โยมแม่จากไหนเอ่ย ห้วยไซใต้ อ๋อ ห้วยไซใต้ เจ้า อันนี้ฟังจาก 104 เนาะ เจ้า อ๋อ ฟังแล้วปิ๊นจะได้มนต์เนาะ วันนี้เนาะ มนต์ดี นั่นนะ สัญญาณชัดเจน ตี 1 เวลา เออ อันน่ะ อนุโมทนาโยมแม่ ได้บุญได้กุศลเน่อ แม่เพ็ญศรี ห้วยไซเนาะ เจ้า ห้วยไซใต้ เจริญพร ห้วยไซใต้ แม่เพ็ญศรี ห้วยไซใต้ โอ้ หำเจ๋นสกำ สายตะกี้หลุดไป โทรมา โทรมา 9 โมง 54 อีก 7 นาที ขอสองสายสุดท้าย สองสายสุดท้าย 7 นาที จะปั๋นปอนแล้ว ญาติโยมเข้าใจ๋ เข้าใจ๋ ถ้าใผโทรมาสองสายสุดท้าย จะปั๋นมาม่าคนละสองซอง จะปั๋นมาม่าคนละสองซอง มาแล้ว 7449 เจริญพร ไหว้สาเจ้าพระอาจารย์ อ๋อ อันนี้โยมสดใสดีแต๊ สดฟังจากไหนนี่ มาจากแม่คือ แม่อำไพ แม่คือเจ้า อ๋อ แม่อำไพ แม่คือ แม่อำไพ ตะกี้ประกาศไปแล้ว ได้ยิน อนุโมทนาเนาะ เจ้า เขาเจ้าอะ อันปี้อำพร ปี้อำพรเปิ้นมาบอกว่า เออ พระอาจารย์ก็จะอันทำบุญเลยนะ เขาเจ้าก็เลยฮอมไปตวยเนาะ อ๋อ ดีแล้ว อนุโมทนาเน่อแม่ เพราะว่าวันตี้ 8 จะไปเนาะ วันตี้ 8 มีนา เจ้า เออ ดีละ ดีละ อนุโมทนา ขอบุญฮักษาบ่กั้นบ่อยากเน่อ เจ้า ไหว้สาเจ้า สาธุ นี่โยมแม่อำไพ นี่สันคือเด็ดสะกอยดอยสะเก็ด เปิ้น คนนึ่งก็อำไพ คนนึ่งก็อำพรเนาะ เออ เปิ้นเข้าใจ๋ แม่นละ 9 โมง 55 แหม 5 นาที ญาติโยมศรัทธา ขอสายสุดท้าย ขอสายสุดท้าย วันนี้มาลบ ลบ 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 มันจะมาโหนตอนใต้รายก๋าน ลูกหล้าโคฮอม เออ ลูกหล้าโคฮอม ลูกหล้าโคฮอม เอ้า ญาติโยมศรัทธา โทรมาสายสุดท้าย หรือว่าญาติโยมศรัทธาจะฟังวันพรุ่งนี้ก็ยังมีแหมวันนึ่ง วันอาทิตย์ ฟังธรรมะแบบจุใจไปเลยญาติโยมเนาะ เฮาจะฉีดวัคซีนทางจิตใจ๋หื้อญาติโยมได้อิ่มจุใจไปเลย ฟังติ๋มๆ แบบไม่มีอะไรกั้นไปเลย นี่ สั่งให้ส้มหยุดมันก็ไม่หยุดญาติโยม นี่ พี่น้องศรัทธาตังหลาย ห้าว เออ ห้าวว่ะ 9 โมง 56 นาที ถ้ามีสายสุดท้ายก็จะสรุปและปั๋นปอน และก็อนุโมทนาหื้อกับญาติโยมศรัทธาสาธุชน ได้ฮับศีลฮับปอน จะไปลืมญาติโยมเน่อ ใผมีโอกาสได้ฟังวิทยุแล้วแชร์ แชร์ละจ้วยบอกบุญต่อไป วันตี้ 8 มีนาคมวันพุธ จะไปถวายเพลพระสงฆ์สามเณร 100 รูป โรงเรียนอินทวิทยา วัดบ้านรั้ว จังหวัดละปูน ตำบลหนองหนาม ด้วยเหตุว่าติดสถานการณ์โควิด แล้วก็โฮงเฮียนประสบปัญหาต่างๆ ก็จะไปทำอาหารถวาย ญาติโยมศรัทธาเจิญโทรศัพท์ มาร่วมทำบุญกั๋นได้เน่อ มาร่วมทำบุญกั๋นได้ ต๋ามจิตศรัทธา ใผจะไปตวยก็สามารถไปได้เน่อ ใผจะไฮ่จะฮอมเป๋นผลไม้ เป๋นน้ำ เป๋นขนมนมเนย ไฮ่ฮอมเป๋นปัจจัยสมทบในก๋านทำอาหาร ปรุงอาหาร ก็ขออานิสงส์หื้อต้านตังหลาย บ่กั๋นบ่อยาก บ่ต่ำก่อคน บ่จ๋นก่อใผ รวยรวย เฮงเฮง สมปรารถนาทุกท่านทุกคนในก๋านฮอมกิ๋นฮอมตาน ขอฝากเบอร์โทรศัพท์ส่วนตั๋วของอาตมาภาพ ตุ๊ปีเค สะปุงน้อยไว้สุดท้าย เปื้อตี้ญาติโยมจะได้โทรมาติดต่อในก๋านร่วมทำบุญภัตตาหารเพล เบอร์อาตมาภาพ จดเน่อ จดเน่อ 063 756 1681 063 756 16 81 เจริญพร ได้โทรมาต๋อนจบรายก๋าน หรือว่าสะดวกก็โทรมาให้ฮอมกั๋นเน่อ เอาละ ต่อไปจะปันปอนอนุโมทนาเน่อ อ่ะ ก็จะไปลืมติดต๋ามกั๋นเน่อ วันพูกก็แหมวันนึ่งเน่อ ศรัทธาญาติโยม ตั้งแต่ 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ตุ๊เจ้ายองป่าซางสองรูปสองต๋นก็จะมาอู้มาเป๋นกู้ถ่องกั๋นอยู่ หื้อศรัทธาญาติโยมได้โมนได้งันได้ธรรมะกั๋น ก็ไปลืมติดต๋ามกั๋นเน่อ วันเสาร์แล้วก็วันติ๊ด 2 วันตวยกั๋น ตั้งแต่ 8 โมงเถิง 10 โมง อ่ะ สุดท้ายนี้ตุ๊ปีก็ขออวยพรหื้อกับศรัทธาญาติโยม จุผู้จุคนตี้ก่ำลังสดับฮับฟัง หรือว่าฟังย้อนหลังก็ต๋าม ก็ขอหื้อจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน นึกเงินก็ขอหื้อได้เงิน นึกทองก็ขอหื้อได้ทอง และก็ขอหื้อทำมาค้าขายก็ขอหื้อขายดิบขายดี ทำไฮ่ทำสวนก็ได้ผลผลิตเจริญงอกงาม และขอหื้อจุผู้จุคนมีสุขภาพแข็งแรง ห่างหายจากทุกข์โศกโรคภัยต่างๆ ขอเจริญปอน จโย จยะวรดิถี ขอปันปอนดีหื้อกั๋นโตหน้า ป้อแม่ปิต๋า อาวอาน้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอจุ่งสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้หญิงจาย ฟังธรรมกั๋นแล้วสุขใจ๋สุขก๋าย อยู่ดีสบายหายโรคโศกเศร้า น้ำธรรมกำสอน พระพุทธเจ้าจุ่งยึดถือเอาอย่าละ มีคนนับถือ ฤทธีเตจะเจริญก้าวหน้ายาวนาน ป๊นจากความทุกข์สุขหลายประก๋าน อายุยืนนานเหมือนกั๋นทั่วหน้า เหมือนกั๋นทั่วหน้า รวย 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 เฮง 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 อยู่ดีมีสุข ในที่ทุกสถาน ในก๋านทุกเมื่อ พระอินทร์หันชื่นชม พระพรหมหันเมตต๋า เตวดาหันปกปักฮักษา อายุ วัณโณ สุขัง